좋아. 나 이거 맛있어. 미리 준비해줘. 자, 이거 깎아. 나도 이거. 캠프파이 얼마나 싸? 있어야 돼. 아, 싸 아빠? 왜? 아빠도 좀 싸. 하나 싸야지. 빨리 쌌지. 야, 근데 빨리 쌌지. 잠시만. 그거 또 왔어? 아, 이거 굳이 튀겨. 어떻게 먹고 있는데? 이쪽으로 올라가야 되잖아. 야, 굳이 튀겨 뒤로 와.